안녕하세요. MK 논술학원, 목동 MK 논술학원의 임태훈 부원장이라고 합니다. 오늘은 이제 지방 학생들이 인서울을 할 수 있는 어떤 전략에 대해서 좀 얘기를 해드리려고 하고요. 특히 그 중에서도 이제 강원 지역, 원주나 춘천이나 강릉이나 이제 강원 지역, 그 중에서도 이제 원주 학생들을 대상으로 얘기를 해드릴 텐데, 전체 강원도 지역 학생들한테 다 해당되는 얘기라고 할 수 있을 것 같아요. 제가 엊그저께 이제 춘천에 있던 그 여학생이 있었는데, 그 학생이 이제 고대랑 성대를 합격을 했어요. 그래서 이제 그 학생을 합격시키면서 이제 강원 지역 학생들이 입시에 대해서 잘 모르는 부분들도 많이 있고, 특히 2022 대입에서는 지방 학생들한테 훨씬 유리하게 입시 정책이 바뀐 부분이 있기 때문에 어떻게 하면 그걸 살려서 대학을 합격할 수 있는지에 대해서 얘기를 해드리려고 생각을 하고 있어요. 그리고 한 2, 3년 전에는 제가 강릉에 있던 학생인데, 그 학생이 이제 목동 저희 학원까지 이제 상담을 받으러 와가지고 그 해에 서울대 같은 경우, 그 학생은 원래 언론정보 계열을 되게 원했는데 그 해에 내신은 한 1.08, 09 그 정도 되게 좋은 내신이었는데, 이제 언론정보 계열로 서연고를 다 원했었는데 제가 현실적으로 어렵다. 왜냐면 이게 딱 내신만 좋다고 되는 것도 아니고, 학종 같은 경우는 학교 레벨이나 등등을 고려도 하기 때문에, 물론 블라인드로 진행을 하긴 하지만 그냥 딱 내신만 좋다고 되지 않는 부분들도 있거든요. 그래서 그런 부분을 좀 종합적으로 고려를 해서 이제 서울대 그해 지균의 자유전공학부가 생겼었어요. 그래서 이제 그쪽으로 과를 전환을 시키고, 이제 연대도 제가 좀 과를 낮추게 하고 싶은데 연대는 그대로 쓴다라고 얘기를 했었고, 고대는 미디어학부를 쓴다라고 얘기를 해서 이제 제가 그렇게 쓰게 해서 서울대랑 고대는 합격을 했는데 연대는 떨어졌어요. 1단계에서 떨어졌거든요. 그 좋은 내신이었는데, 이제 물론 지금 상황이면 또 달라요. 지금 상황 같은 경우는 연대를 오히려 더 쉽게 붙을 수도 있는데, 그렇게 입시는 이 해마다 처한 상황에 따라 많이 달라지고, 최근 한 3, 4년 동안은 지방 학생들이 학종에서 조금 불이익이 좀 있었다라고 생각이 들고, 이제 대학에서 교과 전형을 조금 더 많이 선발하고 정시도 선발하고 학종에서 수능 최저 같은 것들을 도입을 하면, 그러면 어떤 지역 간의 그러니까 지역 때문에 떨어지거나 하는 일들은 별로 없을 거라고 생각이 들어요. 그래서 어떤 새로운 입시 전략을 만드실 필요도 있고, 그리고 그 학생 같은 경우는 제가 순천향 의대 문과였는데 이제 얘기를 해줘서 합격을 했었는데, 그 학생은 이제 서울대 자유전공학부를 등록을 했었어요. 이제 왜냐면 자기가 원래 꿈이 어쨌든 나영석 PD 같은 PD가 되고 싶다라고 해서 그랬었는데, 일단 제가 얘기해드리고 싶은 건 이제 강원 지역 학생들이랑 입시 상담을 하면서 좀 잘 모르시는 분들이 되게 많은 것 같아서 어쨌든 이 영상을 제작하게 됐고요. 이 영상을 보시면 지금 이제 예비고3 학부모님들, 2022 대입하시는 분들, 그리고 2023이나 24 대입 준비하시는 강원 지역 학생들에게 도움이 되시기를 바랍니다. 그래서 일단 원주 혹은 강원에서 메디컬이나 스카이, 인서울을 하기 위한 전략에 대해 설명을 드릴 거고요. 일단 현재 나와 있는 향후 입시의 방향 관련해서는 이제 지금 고3 학생들의 경우는 이제 정시 30%가 정해져 있고, 2023 대입을 치르는 학생들의 경우는 한 40%까지 이제 증가를 할 거예요. 그래서 강원 지역 학생들이 대학을 잘 못 가는 이유 중에 하나는 이제 학생부 종합에, 수능 최저 없는 학생부 종합에 올인을 하기 때문에, 그러면 수능 최저 없는 학생부 종합 전형에서 떨어졌을 때 다른 대안을 선택할 수 있는 방법이 없어요. 그래서 게다가 이제 학생부 종합 전형 하면서 활동이 부족하다라고 생각해서 활동을 더욱더 열심히 하는데, 그거는 대학 가는데 별 영향이 없거든요. 그래서 학생부 종합 전형으로 간다고 해서
자기 공부 시간에 많은 부분을 수능에 활용하기보다 어떤 비교과 활동에 사용을 했을 때 나중에 입시 결과가 굉장히 안 좋게 나올 수가 있어요. 그래서 그런 어떤 전체적인 입시의 분위기를 좀 조절을 하실 필요가 있다라고 생각이 들고요. 그래서 인서울 주요 대학의 정시 비율을 높이는 것을 유도하고 있고, 이제 가장 큰 뉴스는 인서울 대학의 수시에 학생부 교과 전형이 대거 부활했어요. 일단은 내신은 서울 지역도 1등급부터 9등급까지 있는 것처럼 강원도에 있는 지역도 1등급부터 9등급까지 학생들이 있을 거거든요. 그런데 예전에는 강원 지역에서 내신이 좋은 게 서울 지역 대학을 쓸 때 별 메리트가 없었거든요. 왜냐하면 교과 전형으로 갈 수 있는 데가 거의 없었기 때문에. 그런데 지금은 수능 최저 맞춰서 교과 전형으로 갈 수 있는 부분이 생겼기 때문에 굉장히 숨통이 크게 트일 거라고 생각이 들고, 이제 그런 학생들은 이제 대부분 학생들이 막 3학년 1학기까지 내신에만 집중하고 그 수능 최저 없는 종합 전형으로 지원하는 전략으로 가셨는데, 그렇게 가시면 안 되고, 이제 내신이 어느 정도 된다라고 하면 어쨌든 수능에 집중을 하셔서 수능 최저를 맞추는 전략을 생각을 하셔야 되고, 어쨌든 정시 인원이 늘어나기 때문에 기존에 예를 들어 강원도 지역에서 내신을 열심히 했는데 수능 최저 안 나와서 강원 지역 지방 대학을 가는 케이스들의 경우에 이제는 인서울대학에서 정시를 늘려버리면 그쪽 대학들은 정시가 거의 미달 수준에 가깝게 될 확률이 높기 때문에 수시로 그 대학을 가는 것 자체가 의미가 없어요. 그렇기 때문에 이제 정시 위주로 입시의 전략을 수정하셔야 된다라고 생각을 해요. 그리고 이제 종합전형 같은 경우도 수능 최저가 부활하게 되면 사람들은 수능 최저 부활하면 이제 지방 애들한테 불리하지 않을까라고 생각을 하는데, 수능 최저가 부활되면 수능 최저만 맞추면 대학에서 서울과 지방을 구분하지 않고 뽑게 된다라는 거예요. 그 대입에서 왜 서울 지역 대학에서 지방 학생들을 잘 안 뽑냐면, 그 수능 최저 없는 전형의 경우에는 대학은 뭐 그런 거에 전혀 관심 없고 오로지 하나 관심이 있거든요. 뭐냐면 그 학생의 학업 능력이 있는지 여부가 제일 궁금해해요. 그런데 수능 최저가 없는 경우에는 학업 능력을 검증할 수 있는 방법이 없잖아요. 그런데 예를 들어 무슨 목동이나 대치동 같은 교육특구나 아니면 특목고 같은 경우는 특목고나 교육특구에서 내신이 잘 나오는 애들은 수능도 잘할 거다라는 어느 정도의 확신이 있어요. 그러면 학업 능력을 검증할 수 없는 상황에서는 이제 지방에 있는 학생들이 약간 불이익을 볼 수밖에 없는 구조를 갖게 되는 거고요. 그런데 이제 수능 최저가 오히려 생겨서 수능 최저만 딱 맞추면 얘네도 학업 능력이 있다라고 생각하기 때문에 이제 예전보다 지방 학생들 합격 비율이 더 올라가게 될 거예요. 그래서 이거는 오히려 더 좋게 작용을 하는 건데, 그러면 이 기회를 얻으시려면 이제 수능 과목에서 대학들이 요구하는 수준, 뭐 한 2개 합 4에서 5나 뭐 3개 합 6이나 그 정도 수준의 최저를 충족시키는 전략을 고1, 고2 때부터 같이 병행해서 나가셔야 한다라는 거예요. 2022, 23 및 이후의 대입의 흐름은 이제 2022 대입은 지금 정시 30%, 교과가 대거 부활했고 교과 전형이 이제 강원도 친구들한테 엄청난 기회로 작용을 할 거고요. 그리고 2023 대입은 정시가 40%가 될 텐데 학종의 수능 최저가 부활을 할 거예요. 그러면 이제 지방의 학종 불이익이 해소될 거라고 저는 생각이 들고요. 그러려면 어쨌든 학교의 접근 방식이, 입시 접근 방식이 이제는 바뀌어야 돼요. 그게 바뀌지 않으면, 혹은 학교가 안 바뀐다라고 하면 본인이 바뀌어야 돼요. 본인이 바뀌면 인서울을 할 수 있는데, 본인이 학교가 잘못된 방향으로 끌고 가는 거를 그대로 따라갔을 경우에는 그 인서울로 이렇게 입성하기가 쉽지 않을 거라고 생각이 들어요. 그리고 2024 대입은 이제 현재 예비 고1 같은 경우는 자소서가 없어질 거예요. 자소서가 없어지면 이제 학종이 학생부 교과랑 차이가 없어지거든요. 그러면 대학 입장에서는 수능 최저를 이렇게 살릴 수밖에 없게 돼요. 왜냐하면 자소서를 통해서 어떤 그 학생의 잠재력이나 전공적 합성이나 이런 걸 파악을 할 수 있었는데,
그런 게 없어져 버리게 되면 그냥 생기부 기재사항만으로 뽑아야 되는데 대학들이 이제 그러면 학업 능력 없는 애들이 뽑히지 않을까라는 두려움이 있기 때문에 이제 수능 최저를 그 학종의 대부분 전형들이 부활되는 방식으로 바뀌게 될 거예요. 그리고 이제 2023년도에 이제 말씀드린 것처럼 인서울대학이 정시 인원이 많이 늘고 교과 인원이 많이 늘고 그러면 상대적으로 종합이 많이 줄어들 거 아니에요. 그래서 종합 전형의 합격은 조금 더 어렵게 될 가능성이 높아요. 기존 대비해서. 그래서 2022의 변화 관련해서는 이제 수능 과목이 변화하는데 수능은 국어가 이제 선택이 되고요. 화작이랑 언매 중에 하나 택하는 게 되고 그리고 수학은 확통, 미적, 기하 중에 택일이 되고요. 그리고 뭐 영어랑 한국사는 절대평가고 그리고 사탐은 문과 학생들은 사탐두 과목, 이과 학생들은 과탐두 과목 선택하시면 되고 문과 학생들 중에 제2외국어 한문은 이제 하실 필요가 없어요. 내가 만약에 서울대 정시를 준비하는 학생을 제외하고는 제2외국어를 했을 때 얻을 수 있는 이득이 거의 없기 때문에 제2외국어 공부를 안 하시는 걸 추천을 드려요. 어떤 과목을 선택을 해야 되냐면 국어는 화작이랑 언매 중에 문법 잘하면 언어매체 선택하셔도 되고 문법 싫어하면 화작을 하시고 일단은 화작 비율이 좀 더 높을 거라고 예상이 되는데 뭐 본인이 이과 학생 중에 암기를 되게 싫어하면 화작을 선택을 하시고 이제 결국은 문법을 좋아하냐 좋아하지 않느냐 여부 언어와 매체에서 문법이 많이 출제가 되기 때문에 그 부분이 제일 중요하다라고 생각이 들고요. 그다음에 수학 같은 경우는 문과 학생들은 이제 다 확률 통계를 선택하시면 되고 문과 쪽 학과로 지망하는 경우에 이과 학생들은 미적이나 기하를 중에 택 1을 하면 되는데 공부량은 미적이 기하보다 많아요. 근데 하나는 2021에 이제 입시를 치르고 내년에 재수생 되는 애들은 거의 미적을 택할 거예요. 특별한 이유가 없고 지금 시험 봤던 애들이 2021에 시험 봤던 애들이 시험 범위에 기하가 없었어요. 그럼 걔네는 미적은 올해 공부를 했었는데 내년에 똑같은 거 미적 공부하는 거랑 만약에 올해 미적 공부했었는데 내년에 새로 기하로 공부하는 거 기준으로 보면 미적을 택하는 게 반드시 유리할 테니까 재수생들은 거의 미적을 택할 거라고 보고 이제 고3들은 미적이랑 기하를 뭐 어느 정도 선택을 할 텐데 일단 중요한 건 본인이 기하를 잘하면 기하를 선택하시고 그게 아니면 미적을 택한다라고 생각을 하시고 기본적으로는 미적이 한 70% 기하가 한 30% 자연계 기준으로 봤을 때는 뭐 전체 기준으로 따지면 확통이 한 5, 60% 그리고 미적이 한 2, 30% 기하가 한 10% 정도가 전체 기준으로 선택자 비율이 될 거고 제일 중요한 건 이제 본인이 뭐가 잘 맞느냐를 생각하시고 뭐 미적이든 기하든 나는 별 상관없다라고 생각하시면 공부량이 좀 많아도 많은 학생들이 선택하는 미적을 선택하는 걸 추천을 드리고 기하를 선택하는 경우는 내가 이제 수학 공부를 좀 더 효율적으로 공부량이 적은 걸 하고 싶다. 그리고 나는 어떤 도형이나 이런 거에 약간 감각이 있다라고 하면 기하 선택하는 걸 추천을 드리고요. 그리고 과목 선택에 따른 유불리는 별로 없을 거라고 생각은 들어요. 왜냐면 이게 뒤에 설명을 드리겠지만 점수를 줄 때 가중평균을 해서 공통과목 75%랑 선택과목 25%를 가중평균해서 주기 때문에 점수의 주된 부분이 공통과목에서 결정되지 선택과목의 유불리로 영향을 받지는 않을 거라고 생각이 들어요. 그리고 탐구는 문과 학생은 사탐두 과목, 이과 학생은 과탐두 과목 선택하고 이제 웬만하면 다 1+1으로 선택하시는 걸 추천드려요. 서로 다른 걸로. 그리고 외국어는 절대평가라서 사탐은 상대평가고 제2외국어는 절대평가면 절대평가로 이거를 대체해주기가 어렵기 때문에 대부분 대학들이 정시에 대체가 안 되고 수시에도 거의 다 대체가 안 돼요. 성대 하나 정도만 수시에 그 최저하는데 대체가 되긴 하는데 성대 한 학교 때문에 제2외국어를 하는 거는 제가 보기엔 가성비가 매우 낮아서 그냥 안 하시는 걸 추천을 드리고 자연계 학생들은 당연히 이제 제2외국어 안 하시는 거고 다만 서울대 정시 문과 지망하면 제2외국어 필수 응시를 하셔야 되고요. 이제 수학 과목이 입시에 미치는 영향은 뭐 이런 과정이 이렇게 있는데 내용의 핵심은 뭐냐면
이제 공통 과목을 문과 이과가 같이 시험을 치른다라고 하면 75%의 문제를, 그러면 어쨌든 수학 공부 많이 한 이과 애들이 점수가 더 잘 나올 거기 때문에 올해 입시의 결과는 예전에 문과 1, 2등급 수학 찍던 애들은 나형 기준으로 올해는 한 2, 3등급 정도 나올 거고요. 많이 떨어지면 4등급까지 떨어질 수도 있고, 이제 자연계 학생들은 한 2, 3등급 받던 애들이 1, 2등급으로 올라갈 거예요. 그 이유는 이제 이렇게 생각하시면 돼요. 기존의 자연계 응시생이 한 15만, 17만 정도 됐다라고 한다면 이제는 응시생이 50만이 돼버리는 형태가 되기 때문에, 이제 게다가 공통 과목 기준으로 이과 애들이 점수가 높기 때문에 높은 등급을 자연계 애들이 더 많이 받아갈 거거든요. 그래서 결론만 얘기해드리면, 문과 애들은 수학에서 수능 최저 맞추기가 힘들어졌기 때문에 수시로 대학을 가려면 국어나 영어에서 국어 영어 탐구에서 최저를 맞춰야 된다라는 상황을 인지를 하셔야 돼요. 근데 이제 그러면 문과 애들이 수학 성적이 좀 낮아지면 되게 손해지 않냐라고 생각할 수 있는데, 정시에서는 자연계 애들이 교차 지원을 안 하거든요, 잘. 그러니까 뭐냐면 내가 기계공학과 가는 애들이, 내가 만약에 뭐 건대 기계공학과 갈 수 있었는데 뭐 서강대 철학과를 갈 수 있다라고 한다면 교차 지원을 안 해요. 그 얘기는 뭐냐면 문과 정시 대학의 합격선이 밑으로 좀 떨어지긴 하는데, 문과 애들 성적이 다 같이 떨어졌기 때문에 그 정시에서의 영향력은 거의 없는데, 대신에 수시에서는 문과 애들이 수학으로 수능 최저 맞출 확률이 좀 낮아지기 때문에 국어 영어 탐구를 좀 더 열심히 해서 수능 최저를 맞추는 게 되게 중요하다라는 어떤 전략적인 부분이 있다라고 보시면 되고요. 그리고 수능 관련해서는 이제 제2외국어가 절대평가가 되면 사탐 상대평가 대체가 안 되니까 하지 않는 걸 추천드리고, EBS 연계율이 축소되고 간접 연계로 전환된다라는 점을 이제 아시면 될 것 같고요. 이제 그렇다면 대학 갈 때 뭐가 지금 제일 중요하냐면, 2022년도 입시에서는 국어가 제일 중요해졌어요. 국어가 왜 제일 중요해졌냐면, 수학 같은 경우에 이제 같은 뭐 문과 이과 학생들이 확통, 기백, 기하, 미적 이렇게 선택을 해서 시험을 보게 돼 있는데, 그러면 이 선택 과목 형태가 되면 선택 과목의 유불리를 줄이기 위해서 문제의 난이도를 너무 높일 수가 없어요. 그러면 얘네를 비슷한 수준으로 맞출 수가 없거든요. 그리고 이제 그 대입에서 수학이 사교육의 중심이라고 생각을 해서 수학을 최대한 쉽게 내는 형태, 그러니까 쉽게 내진 않지만 어렵게 내지 않는 쪽으로 그 대입의 방향이 흘러가고 있거든요. 그래서 애들이 그 평균 점수는 좀 높게 나오게끔 출제를 해서 표점이 좀 낮아지는 방향으로 가게 돼 있어요. 그래서 예전에 수학이 한참 어렵던 시절에는 수학 표점이 막 170, 180막 막 이렇게 나온 적도 있었거든요. 그러면 수학 잘 보면 모든 게 다 커버가 됐었어요. 근데 이제 그랬더니 수학 사교육이 너무 세졌다라고 생각해서 교과부에서 그 평가원이나 이제 수학은 너무 어렵게 출제하지 않는다, 표점이 차이가 너무 심하게 나지 않게끔 항상 이제 노력을 하는 편이었고, 영어는 절대평가고, 탐구도 마찬가지로 이제 다른 어떤 과목의 유불리를 고려를 해야 되기 때문에, 그렇게 따지면 어쨌든 변별력은 줘야 되거든요. 왜냐면 문과 최상이나 아니면 자연계 의치한약수 가는 애들, 정시 가는 애들의 변별력을 줘야 되기 때문에 변별력을 계속 국어로 줬다라는 거예요. 한 2018년 입시부터 계속 국어로 줬는데, 예전에도 국어가 되게 어려웠던 시절이 있어요. 한 2000년대 초반. 근데 99년, 2000년, 2001년 그 시절에 국어가 굉장히 어렵게 나왔었거든요. 근데 이제 그랬더니 애들이 1교시 국어 시험 보고 막 뛰어내렸어요. 그래가지고 그때 김대중 대통령이 그 사과도 하고 그랬거든요. 그래서 그 수능 출제 잘못해서 막 죄송하다. 그래서 그 이후로는 국어가 되게 쉽게 나왔었어요. 왜냐면 1교시 국어 어렵게 내가지고 국어 망하면 애들 막 난리가 나니까. 근데 지금 상황은 이제 국어 외에는 난이도 그 변별력을 낼 수 있는 지점이 없는 거예요. 그래서 국어가 표점도 되게 높고 제일 중요하다라고 보시면 되고, 자연계에서도 내가 어느 의대를 가는지 결정짓는 거는 국어에서 거의 결정이 돼요. 그러니까 예를 들어 수학 다 맞고 국어 2개 틀린 애보다 국어 하나 틀리고 수학 하나 틀린 애가, 국어 다 맞고 수학 하나 틀린 애가 더
좋은 의대를 가는 쪽으로 바뀌었거든요. 그리고 문과는 이제 수능 최저 충족 시 국어랑 영어로 맞추셔야 된다는 거. 그리고 현재 국어 난이도가 1년 수능 유형 공부해가지고 1등급 만점 받기가 쉽지가 않아요. 그래서 한 고2 때부터 아니면 고1, 고2 뭐 그 중3 때부터 수능 유형으로 국어 대비를 좀 하실 필요가 있으세요. 그리고 이제 국어 스킬을 키우고 시험에 적용하는 연습을 하시는 게 핵심이라고 생각이 들어요. 그다음에 영어 같은 경우는 이제 뒤에 제가 이제 교과 종합 전략, 수능 최저 맞추는 거에 대한 해당되는 학생들은 영어를 꼭 1, 2등급을 받는 게 자기 입시에서 제일 중요한 지점이고요. 그리고 뭐 정시에 의치한 연고대 지망하는 학생들, 그리고 뭐 예체능 기준에 예체능 같은 경우는 국어 영어가 되게 중요해요. 그래서 예체능 준비하는 학생들은 국어랑 영어 대비에 올인을 하실 필요가 있으세요. 자, 그래서 이제 예비 고3 얘기를 했다라고 하면 예비 고2, 고1의 경우는 어떻게 되어 있냐면 예비 고2, 고1은 이제 교과 내신과 수능이 중요한 형태로 가고, 그리고 수능 최저 없이 갈 수 있는 수시가 되게 적어져요. 그렇기 때문에 고1, 고2 때부터 수능 전략을 수립해서 접근하시는 거예요. 그래서 제일 좋은 방법은 뭐냐면 고1, 고2 때 국어를 수능 수준으로 열심히 공부를 하시고요. 뭐 수학은 제가 하지 말라고 해도 열심히 하실 테니까. 그리고 탐구 한 과목, 예를 들어 문과다 그러면 사탐을 뭐 만약에 2학년 1학기 때 뭐 한국지리나 뭐 세계지리 뭐 아니면 뭐 사회문화 이런 걸 배웠다라고 하면 그 한 과목을 한 2년 동안 공부한다라고 생각했어요. 그래서 탐구 한 과목을 2학년 때 마스터를 해놓으시면 나머지 하나를 3학년 때 추가로 마스터를 하면 탐구를 해결을 할 수 있기 때문에 그런 전략으로 가셔야 돼요. 자연계학 부모님들 같은 경우는 국어랑 탐구 중에서 뭐 물화생 중에 하나를 2학년 때 물원, 화원, 생원 중에 하나를 2학년 때 했다라고 한다면 그거를 2년 동안 공부한다라고 생각을 하시고, 내가 만약에 과학을 잘 못한다 그러면 지구과학 원을 하나 정해가지고 2년 동안 공부한다라고 생각을 하셔야 돼요. 그리고 나머지 과탐 한 과목은 3학년 때 준비를 한다. 그렇게 하시면 훨씬 입시를 잘 치르실 수 있거든요. 그리고 이제 교과 정시가 강화되고 학종이 약화되기 때문에 비교과 위주의 전략보다는 교과랑 수능을 하시는 게 핵심이라고 보시면 되세요. 그러면 이제 지금 예비 고2 학부모님들은 2021년 4월 30일에 이제 올해 4월 30일에 이제 대입 계획안이 발표가 될 거예요. 그러면 이제 지금 예비 고2 학부모님들은 2022에 대한 대입에 대해서 좀 공부를 하시고, 왜냐면 갑자기 바뀌기 어렵기 때문에. 근데 이제 2022 대입 결과가 문제가 발생을 할 거예요. 나중에 보면 어떻게 발생하냐면 이 선택형 수능이 대입 역사적으로 보면 94년에 수능 2번 보기로 했다가 그 다음에 한 번으로 다시 바뀌었고요. 노무현 정부 때 등급제 수능, 같은 등급이면 같은 점수 주는 수능을 봤었거든요. 그래서 다 모든 영역에 1등급 받은 애가 있고, 어떤 애는 모든 과목이 다 만점인데 한 과목만 2등급 받으면 걔가 점수가 더 낮게 나왔거든요. 그래서 되게 엉망진창이었어요. 그것도 그 다음에 그냥 다시 원래대로 돌아갔고, 그리고 수능도 AB형으로 시험 치는 한 4, 5년 전에 수능이 있었는데 그것도 1년 만에 그냥 바로 바뀌었거든요. 제가 보기엔 이 수능도 그렇게 바뀔 가능성이 있기 때문에 이제 그런 어떤 문제점에 대해서 좀 생각해 보실 필요가 있고, 제일 중요한 건 뭐냐면 우리 애가 어떤 입시 전략을 세우는 게 중요한 건지를 고민을 하셔야 돼요. 그걸 어떻게 세울지는 제가 좀 뒤쪽에 설명을 드리고요. 2024 대입하시는 분들은 현 예비고1은 자소서가 폐지돼요. 그러면 학종에서 수능 최저가 부활할 거기 때문에 활동 쪽 생각하시기보다는 어쨌든 수능 실력 높이시는 걸 중요하게 생각을 하세요. 그래서 수시나 정시나 다 수능이 중요한 방향으로 바뀌게 될 거라고 생각이 들어요. 근데 이제 2024는 23하고 다르게 뭐가 있냐면 대선 결과에 따라 대입이 영향을 받을 수가 있어요. 그래서 지금 예비 고1 학부모님들은 뭔가에 올인하시면 안 돼요. 그러니까 뭐 예를 들어 지금 미적이랑 기백 중에 선택형이니까 뭐 미적만 열심히 하고 기백은 안 한다든지 뭐 이런 전략으로 가시면 안 되고, 기본적인 거를 하는 전략으로 가고 좀 기다리실 필요가 있고, 왜 그러냐면
이게 4월 30일에 발표가 되는데 대통령 선거가 3월 초에 있어요. 2022년. 그러면 그게 딱 당선자가 나오면 당선자가 어떤 입시 정책을 하면 그 입시 정책이 여기 반영될 수밖에 없기 때문에 2024 대입계획안은 너무 섣불리 보시면 안 되고 2023까지는 똑같이 갈 거예요. 왜냐면 정부가 안 바뀔 거기 때문에. 그리고 2024 대입 준비 학부모님들은 지금이 이제 1월 초라고 하면 그 4월 말 5월 초에 중간고사 보거든요. 이 중간고사 때 올인을 하셔야 돼요. 지금부터 한 3-4달 동안 그 중간고사 내신 시험이 거의 수능이라고 생각하고 열심히 하셔야 돼요. 왜냐면 이게 뭐 선점 효과랑 비슷한 건데 내가 중학교 때는 한 3-4등급 수준이었는데 고1 중간고사 때 한 뭐 1.5등급 이렇게 찍어버리면 계속 그 성적이 나와요. 왜냐면 이제 내가 실력이 3-4등급인데 운 좋게 1.5를 찍었다. 막 4달 동안 열심히 해가지고 그러면 애가 잠을 못 자요. 잠을 못 자고 막 밤을 새서라도 그 등급을 지키려고 하기 때문에 그러면 그게 자기 실력이 돼버리고 반대로 중학교 때 뭐 1-2등급의 학생이라고 하더라도 이거 소홀하게 했다가 한 4등급 찍어버리면 어느 순간에 그걸 자기가 믿어버려요. 아, 나는 그냥 4등급 학생이구나. 그래서 이 부분을 되게 중요하게 여기셔야 된다라고 생각이 들어요. 그러면 이제 인서울학위 전략과 관련해서는 가장 쉬운 길은 학생부 교과 전형을 어떻게 이제 공략할 것인지가 제일 중요하다라고 생각이 들고, 이제 보통 수능이랑 내신 기준으로 이렇게 뭐 비슷하게 수능도 1등급, 내신도 1등급, 뭐 수능도 3등급, 내신도 3등급, 수능도 4등급, 내신도 4등급, 그런 애들은 이렇게 선이 그려질 거고요. 이제 만약에 내신은 막 3.5 정도 나왔는데 수능은 1.8 정도 나온다, 평균으로. 그러면 얘네들은 이제 대치나 목동형이고요. 학종이나 수능, 논술이나 수능 위주로 가시는 거고, 이제 강원도 지역에는 이런 애들이 많아요. 뭐냐면 내신은 되게 잘 나오는데 수능이 잘 안 나오는 애들이 많거든요. 그러면 요 범위에 있는 애들은 학생부 교과 전형으로 가셔야 되고요. 그리고 이제 이쪽 범위 정도 되면 교과랑 종합을 섞어서 가시는 전략이라고 생각하시면 되세요. 그래서 내신 등급에 비해 수능 성적이 나쁘면 교과나 종합 위주로 전략을 잡아서 진행하시면 되세요. 이런 현실을 고려했을 때 강원도 지역 학생들의 포커스는 뭐냐면 대입의 전략을 미리 세우셔야 되고, 내신이나 모의고사 고려해서 우선적으로 인서울 주요 대학을 노리시고 그게 안 되면 강원대를 차선으로 선택을 하시는 거예요. 그리고 이제 여기서 중요한 건 이제 교과 전형에서 제가 보기엔 올해 펑크의 가능성들이 많이 있거든요. 그러면 강원대 하나 쓰시고 수시 전략 6개 중에 하나는, 그러니까 만약에 내신이 어느 정도 나온다라고 하면 강원대 하나를 안전빵으로 써놓으시고, 그리고 인서울 쪽에서 본인이 반드시 붙을 만한 대학을 하나를 쓰시고, 그리고 나머지 이제 3-4개 대학은 좀 상향해가지고 펑크나 이런 것들을 고려를 해서 넣으시면 입시에서 굉장히 성공하실 가능성이 높아요, 올해의 기준으로는. 그리고 입시를 좌우하는 건 수능 국어라고 생각이 들고, 내신만 열심히 파가지고는 지방대 수시밖에는 답이 없는데, 문제는 뭐냐면 이제는 지방대 수시를 가는 게 의미가 없어요. 왜냐면 인서울대학의 정시를 늘려버리면, 예전에 인서울대학 정시 인원이 적었기 때문에 어차피 인서울대학을 못 가기 때문에 지방대 수시를 가는 게 좋은 전략이었다라고 하면, 이제는 지방대 수시는 그냥 가는 것 자체가 별 의미가 없어요. 왜냐면 그냥 그 수시에 미충원 되고 정시까지 생각하면 그냥 들어갈 수 있는 상황이 될 수밖에 없어요. 인구 구조랑 등등을 고려를 했을 때. 그래서 제가 봤을 때는 지방대 수시를 쓰시는 거는 뭐 강원대를 제외하고는 아예 의미 없는 일이라고 생각이 들어요. 그래서 그거는 좀 심하게 얘기하면 그거 원서 일단 뭐 그렇습니다. 그래서 원주에서 스카이 인서울학위 전략은, 가장 좋은 전략은 내신 상위 3% 이내에 진입하는 방법이 스카이 가는 제일 좋은 방법이고요. 서울대 직은연대 교과, 고대 학생부 교과의 고교 추천 같은 게 있고, 원주에서 인서울학위 가장 쉬운 전략은 수능 최저 충족하고 교과 전형 합격하시는 거예요. 그러면 이제 국어나 영어, 탐구를 2-3등급을 찍으시면, 그러면 신설되는 교과 전형, 서강대, 성대, 경희대, 건대, 동국대, 숙대 이런 학교들이 다 교과 전형이 신설이 됐기 때문에 대략 서울대부터 한 뭐 국숭세단, 광명상가 여기까지 다 교과 전형이 생겼거든요. 그러면 예전에 교과 전형이 있던 대학들은 위에 교과 전형이 들어와 버리면 밑에 교과 전형 컷이 떨어져요. 그러면
그 부분에서 훨씬 더 오래 이제 이득을 취하실 수 있는 방법이 생긴다라고 생각이 들고, 원주에서 인서울 상위대학 가려면 수능 최저 있는 학종을 뚫으시는 건데, 예를 들어 연대가 이제 학종 최저가 부활했고요. 그리고 고대 학종, 그리고 이대 학종, 경희대 네오르네상스 여기 학종이 늘었거든요. 그래서 제가 봤을 때 그 경희대 합격자가 많이 늘 거라고 생각이 들어요. 그리고 만약에 펑크를 노린다라고 하면 홍대도 합격자를 많이 낼 수 있거든요. 경희대나 홍대 같은 경우에. 근데 이제 홍대는 최저가 조금 높기 때문에 좀 애매할 수 있기는 한데, 어쨌든 요 대학을 이제 집중적으로 공략하시면, 그러니까 이게 트렌드가 계속 바뀌거든요. 2022에 새로 바뀌었어요. 그럼 저기 빨간 표시되어 있는 데들은 올해 사람들이 잘 모르는 상태거든요. 그때 먼저 선점하시면 입시에서 되게 이득을 보실 거고, 이제 2023부터는 사람들이 그렇게 잘 갔다더라 하는 소문을 듣고 이제 따라쓰기 시작하면, 그러면 이제 효과는 조금 예전보다는 감소할 수는 있어요. 근데 워낙 지금 이쪽 전형들이 많기 때문에 2022, 23, 24까지 제가 보기에는 계속 기회가 생길 수 있을 거라고 생각이 들고, 22가 특별히 더 큰 기회가 되실 거예요. 그래서 원주에서 교과 종합 전략 관련해서는 여기 이렇게 빨간색 표시해 놓은 거, 뭐 서울대 직윤, 연대 교과, 연대 종합, 고대 교과, 그리고 뭐 성대 교과, 한양대 교과, 그리고 이대 교과처럼 이렇게 빨간색 표시해 놓은 데들이 원주에서 관심을 가지셔야 될 부분이고요. 그리고 파란색으로 돼 있는 데들은 펑크가 예상되는 데들이에요. 그래서 이런 데들은 이제 예를 들어 한 2개 정도 안정으로 썼다라고 하면 조금 상향으로 써가지고 되게 운빨을 터뜨릴 수 있는 데들이 이런 데들이거든요. 그러니까 여기 파란색으로 표시되어 있는 데들은 다 이유가 있어요. 뭐냐면 이렇게 최저가 굉장히 높거나, 예를 들어 이런 거예요. 뭐냐면 원래 이 입결은 대학 레벨 순서대로 나와야 되거든요. 그런데 서강대가 여기서 이걸 만들고 이제 요 내신 정도가 합격할 거라고 생각이 되는데, 문제는 뭐냐면 성대나 아니면 한양대나 이대나 요 밑에 아니면 뭐 중대 경희대의 교과 전형 컷이 서강대보다 더 위로 올라갈 거예요. 그럼 여기를 채울 애들이 없어요. 가장 큰 이유는 이제 최저 때문이고. 그래서 성대 같은 경우는 이제 이하보의 영어 3등급이거든요. 그러면 서강대랑 성대 기준으로 봤을 때 여기가 컷이 더 높아질 수밖에 없어요. 그리고 이제 하나 기억하실 건 여기 추천자들이 있거든요. 추천자들이 있는데 이거 잘 보셔야 되는데, 추천 받았다고 해서 무조건 합격하는 게 아니에요. 예를 들어 상위 11%면 한양대는 이게 원래 1등급 초중반이 붙는데 상위 11%로 얘네가 만들어 놨거든요. 그러면 추천 받았는데 한 상위 1% 빼놓고 남은 10%는 다 떨어질 거거든요. 그래서 학교에서 추천해줬다라고 넙죽 받으시면 안 돼요. 그러면 입시 망치는 길이거든요. 그러니까 학부모님들이 뭘 오해하시냐면, 학교에서 추천을 해주면 붙을 가능성이 높으니까 추천해줬겠구나 라고 생각하고 그 원서를 쓰시는데, 그거를 잘못 선택을 하시면, 그러니까 학교에서는 아무 생각이 없어요. 그냥 티켓이 있으니까 그냥 주는 거예요. 예를 들면 아파트로 따지면 청약통장 있잖아요. 청약통장 있으면 누구나 다 청약할 수 있거든요. 근데 청약통장 있다라고 해서 아파트가 생기는 건 아니에요. 왜냐면 청약 100대 1 그러면 당첨이 돼야지 되는 거잖아요. 마찬가지로 여기 티켓들 중에서 직윤 티켓은 의미가 있는 티켓이겠죠. 근데 예를 들어 연대 교과 전형 5배수 뽑는데 여기 상위 5%라고 하면, 내가 5%라고 하더라도 여기 1단계 통과하는 내신이 안 나오면 이 티켓이 의미가 없는 거고, 마찬가지로 한양대 같은 경우도 여기 최저가 없기 때문에, 최저 없으면 엄청 높거든요. 그러면 여기는 티켓 받는 거 자체는 의미가 없어요. 티켓보다는 내가 합격할 수 있는지 여부가 훨씬 더 중요하다라고 생각하셔야 돼요. 그러면 이제 그런 걸 어디서 할 수 있냐면, 각 대학 입시 결과를 보는 방법이 있어요. 각 대학 입학처 홈페이지에 가면 그 전년도 입시 결과가 나와 있어요. 뭐 교과 전형 기준으로 내신 얼마가 돼야지 붙는다. 그래서 그런 걸 참고를 하셔야 되고, 그 내용이 동일하게 거의 어디가라는 사이트가 www.어디가.kr이라고 있는데, 여기 클릭을 하시면 여기 어디가가 나와요. 그럼 거기서 대입정보센터를 누르시고요. 두 번째는
대학별 입시 정보를 누르시고, 세 번째는 전형평가 기준 및 결과 공개를 누르시고, 네 번째 본인이 찾고 싶은 학교를 눌러서 검색을 하시면, 그리고 클릭을 하시면 이제 이런 입시 결과 사례들이 나와요. 그래서 고대 2020 고대 추천 2 전형 같은 경우는 이 정도 내신 컷을 보였다라고 보시면 되고, 일단은 제가 봤을 때 2022의 고대 고교 추천 전형은 한 여기 50% 컷 정도랑 비슷하게 나올 거라고 생각이 들어요. 그리고 이제 그 중상위 대학 같은 경우는 이제 그 왜 교과 전형이 기회가 되냐면, 예전에 없던 대학들이 많이 생기기도 하고, 있던 대학들이 이제 그 많은 대학들이 한꺼번에 교과 전형을 만들었기 때문에, 그러면 펑크가 구조적으로 날 수밖에 없어요. 그래서 중대 같은 경우도 제가 보기에는 여기 지원 가능 내신이 있는데, 내신 컷이 약간 펑크 비슷하게 여기도 될 거라고 제가 예측을 하는 거고, 이제 경희대가 되게 핵심이에요. 경희대가 이제 중대보다 교과 전형 컷은 더 높을 거고요. 그리고 학생부 종합의 네오르네상스 전형은 그거보다 좀 여유가 있을 거기 때문에, 어쨌든 학부모님들이 관심을 가지셨으면 하는 건, 경희대 네오르네상스가 이 최저가 올해 새로 생기거든요. 그러면 이게 되게 큰 기회로 작용하실 거다라는 거예요. 그리고 외대 같은 경우도 이제 여기 마찬가지로 보라색은 학부모님들이 관심을 가지셔야 되는 전형, 파랑색은 펑크가 날 가능성이 있는 전형. 특히 이제 펑크의 요소 중에 하나는 뭐가 있냐면, 최저가 되게 높은데 추천 인원이 되게 적은 경우에는 여기 펑크 가능성이 매우 높아요. 왜 그러냐면 애들이 거의 중복해서 추천받거든요. 합격을 고려를 했을 때. 그럼 이 시립대 교과 전형 추천받은 애들이 위에서도 반드시 추천을 받았을 가능성이 높고, 그리고 이 정도 체제를 맞췄다라고 하면 위에서 붙어버릴 가능성이 높아요. 그러면 여기 추천받은 애들이 다 딴 학교로 빠져버리게 되는 상황이 돼버리면 여기는 굉장히 큰 펑크가 날 가능성이 있다라는 거죠. 근데 이제 학교에서 추천해주는 방식이 여러 가지가 있거든요. 뭐냐면 한 학생에게 여러 대학을 추천해주는 경우도 있고, 어떤 학교는 한 명한테 하나씩 주는 식으로 이렇게 막 공정성을 기해서 추천을 해주는 경우라고 한다면, 공정성을 기해서 추천을 해주는 대학 기준으로 서울시립대는 굉장히 나쁜 내신의 학생들이 추천을 받을 거거든요. 그러면 이제 내가 다른 추천은 잘 못 받고 시립대만 추천받았는데 내신이 생각만큼 좋지 않은 경우에, 제가 보기에는 내년에 되게 큰 이득을 보실 수 있는 지점이 된다라고 생각이 들어요. 그리고 이제 특이사항은 건동홍숙이랑 그 밑에 대학의 최저 교과 전형이 다 신설이 됐기 때문에, 이런 전형들을 전략적으로 이용을 하시면, 제 생각에는 만약에 강원도 지역에서 내신 한 2등급 중반 이내의 학생들이라고 한다면, 수능 최저 한두 과목 맞췄을 경우에 입시에서 올해 대박이 나실 수 있는 기회가 생겨요. 이거는 사실 지금 제가 이걸 찍어서 얘기를 하고 있긴 하지만, 다른 입시 전문가들은 이런 견해를 아직 이제 내놓지 않았을 거라고 생각이 들고, 아마 올 여름까지도 내놓지 않을 거예요. 왜냐하면 입시에서 강원도는 이렇게 입시의 중심이 아니라 입시의 변방이거든요. 입시 전문가들은 다 대치동, 목동에만 관심을 갖고 있기 때문에, 물론 저도 마찬가지긴 하지만, 근데 이제 저 같은 경우는 이제 강원 지역 학생들을 좀 상담을 하다 보니까, 이제 그 학생들이 이제 제 조언을 듣고 많이 이렇게 합격을 할 수 있다라고 한다면, 특히 원주 같은 도시는 요즘 보면 혁신도시나 등등으로 인해서 기존에 이제 서울에서 입시를 알고 있던 분들이 거기 많이 가 계시고, 그쪽에 계신 분들의 입시에 대한 관심도 되게 높아지셔가지고 이런 정보가 의미가 있으실 거라고 생각이 들어요. 근데 여기만 이렇게 따로 해서 얘기해드리는 분은 거의 없으셨을 거라고 생각이 들어요. 그리고 이제 홍대 같은 경우에 홍대 교과도 제가 보기엔 펑크 가능성이 되게 높고, 홍대 종합이 이제 3등급대 학생들도 학종으로 붙으실 수 있는 기회가 생길 거라고 생각이 들고요. 그래서 이제 중대 교과 전형 입시 결과 보면 1.5, 1.4, 1.9 이렇게 나왔는데, 어쨌든 이거보다 많이 떨어질 수밖에 없어요. 왜냐면 예전에는 교과 전형이 한양대 다음이 중대였거든요. 게다가 중대는 이제 한양대는 최저가 없었기 때문에 교과 전형에, 그러면 교과 최저 있는 교과 중엔 중대가 제일 높았고, 그 밑에 없었기 때문에
울며 겨자 먹기로 다 중대를 쓸 수밖에 없었는데, 이제는 그 중대 쓰던 애들이 이제 밑에 경외, 건동 막 이런 데서 붙어서 나갈 수 있는 데가 생겼기 때문에 여기가 약간 무너질 수밖에 없어요, 구조적으로. 그리고 홍대 같은 경우도 마찬가지고요. 홍대는 최저가 너무 높아가지고 요 내신 등급을 유지하기가 어렵다. 홍대도 이제 교과 전형이 주변에 없었기 때문에 되게 이득을 보던 학교였거든요. 근데 그 이득이 제 생각에는 많이 망가질 가능성이 높아요. 그리고 그 밖에 기타 중위권 대학의 교과 전형의 경우는 이제 뭐 국민대, 숭실대, 세종대 이렇게 있고요. 다 이제 수능 최저 있는 전형들이 있고, 그리고 이제 뭐 지역 균형 전형 같은 경우에 이제 추천 인원이 이렇게 되어 있으면 제가 보기에는 약간 펑크의 가능성이, 왜냐면 이제 다른 선택지에 대한 부분도 좀 있을 수 있고, 그리고 이 추천 인원이 딱 정해져 있으면 세종대까지 추천받는 경우에는 이제 세종대가 자기가 하는 것 중에서는 거의 제일 낮은 학생들일 가능성이 높거든요. 그래서 원래 요 밑에 쪽으로 내려오면 추천 인원들이 별로 없는데, 요렇게 낮은 대학에서 추천을 받고 인원이 한정되어 있는 경우들은 조금 펑크의 가능성이 예측이 되고요. 그리고 아주대 같은 경우는 다른 이유보다는 최저가 높아서 이제 펑크의 가능성을 본다라고 생각하시면 될 것 같고요. 그리고 뭐 항공대는 비슷하게 나올 거라고 생각이 들어요. 여기 숫자랑 비슷하게 나올 텐데, 이학 계열은 변화가 없을 거고 경영이나 공학은 좀 떨어질 거예요. 왜냐하면 주변에 경쟁자가 많이 생기면 그쪽이 많이 흡수해 가거든요. 근데 이학 계열은 항공대 이학 계열의 뭐 운항과나 교통물류법학부 같은 것들의 그 선호도가 워낙 막강하기 때문에 거기는 별로 떨어질 거라고 생각이 안 들어요. 그리고 성신여대, 광운대, 뭐 연대 미래 캠퍼스 같은 경우에 요 정도 내신으로 합격하실 거라고 생각이 들고, 그리고 뭐 명지, 상명, 가톨릭, 가천대, 한양대, 리카, 외대, 글로벌 교과 전형을 생략을 하는데, 결과적으로 요 밑에 쪽 전형들의 교과 전형이 이제 올해 기회가 더 될 가능성이 높아요. 왜냐하면 기존에 최저가 없는데 최저를 만들었다든지 주변에 서로 경쟁하는 구도가 생기면, 그러면 그 내신 학생들이 그러니까 내신 학생들이 일정 정도 있었는데 걔네를 다 이렇게 나눠서 데려가 버리면 이제 각 대학들이 그 인원을 채우지 못할 가능성이 높다고 생각이 들고, 특히 자연계열의 경우는 약대에서 한 1등급 중반대, 후반대 애들을 많이 끌고 갈 거거든요, 수시로. 그러면 이제 연고대부터 해가지고 도미노처럼 내신 컷이 쫙 다 밀려가지고 떨어질 거기 때문에 자연계열 같은 경우는 만약에 수학으로 최저를 맞출 수 있는 게 더 늘어난다라고 한다면 수시로 굉장히 잘 가실 수 있는 기회가 펼쳐지실 수도 있어요. 그러면 이제 각 대학 교과 전형 입시 결과 보시면 세종대는 2020에는 수능 최저가 없었는데 한 요 정도 등급대였거든요. 그럼 수능 최저 부활해버리면 이거보다 훨씬 더 많이 밑으로 떨어지게 될 거예요. 항공대 같은 경우는 아까 말씀드린 것처럼 운항과나 교통물류법학부는 큰 변화가 없을 거고, 나머지 이제 과들의 경우는 어쨌든 컷이 좀 많이 떨어질 텐데, 중요한 거 한 가지는 뭐냐면 앞으로 가면 갈수록 더 이 실용적이거나 취업과 관련된 대학이나 학과가 더 중시될 거기 때문에 이제 그런 부분들을 조금 더 고려를 해서 진학하시는 거를 추천을 드려요. 그리고 강원대 교과 전형 같은 경우는 생각보다 이렇게 컷이 높지 않고요. 그리고 이제 대신에 사범대가 컷이 높은데 여기 이제 사범대는 좀 잘렸어요. 그리고 수의대도 조금 컷이 높고요. 그래서 원주에서 의치대를 노린다라고 하면 수학은 기본이고 정시로 재수할 각오까지 하셔야 돼요. 왜냐면 이게 IMF 터지고 의대 선호가 높아졌는데, 코로나 겪으면서 의대 선호는 이제 그냥 거의 뭐 신급으로 올라갔어요. 그래서 대부분 최저가 높기 때문에 재수할 각오까지 하셔야 되고, 핵심은 국어 성적이라고 생각이 들고, 그리고 의치대 원하시는 강원도 학부모님들은 지역인재 적극 활용하시고, 그리고 이제 지방 한의대나 약대의 수능 최저가 낮은 곳들을 전략적으로 노려보시는 걸 생각을 해보세요. 그래서 가천대, 고대 이런 데가 3합5, 이런 데가 3합6, 3합6, 3합7, 2합4, 2합5 이렇게 있거든요. 그래서
나는 꼭 의대를 가야 된다라고 하면 재수까지 각오를 하시고, 어쨌든 꼭 의대는 아니더라도 의치 한약수 범위를 생각하시는 부분은 이런 전략을 같이 생각을 하시고, 의치 한약수는 개별적으로 사실은 상담이 필요해요. 그래서 만약에 뭐 정말 필요하셔서 댓글로 문의하시고, 그러면 그 이메일 주소를 알려드리면 그 이메일로 뭐 성적이나 이런 거를 보내주시면 6개를 어떻게 쓰셔라라고 회신을 해드릴 수도 있을 것 같아요. 왜냐면 제가 이거 하는 목적이 다른 거 없고, 그냥 강원도 학생들이 좀 더 대학을 잘 가기를 바라는 마음에서 진행을 하는 거라서. 그럼 원주에서 왜 잘 못 가냐면, 일단 그 학종이 비교과 활동 많이 한다고 가는 게 아니고요. 그리고 그 대학별로 이렇게 선호와 불선호의 지점이 있어요. 그래서 그런 부분들이 원주에서 서강대 가는 건 서울대 가는 것보다 힘들고요. 그래서 서강대에서는, 그러니까 각 대학이, 서강대는 약간 특목 자사고를 일반고보다 더 선호한 특성이 있어요. 그러면 거기에 밀어 넣으면 안 돼요. 아까 얘기했던 그 강릉에 내신 1.0 몇, 걔도 서강대는 떨어졌어요. 최종으로. 서영고는, 그러니까 서울대 고대, 막 의대도 붙었는데, 문과인데, 서강대는 떨어졌거든요. 그래서 그런 것들을 차별을 좀 보셔야 돼요. 그래서 학종 고교 차별을 하고 있고, 물론 블라인드를 한다고 하더라도, 얘네가 자기네 기준으로 어쨌든 최대한 위험을 줄이는 방향으로 가거든요. 그래서 학종 차별 적은 학교는 고대, 이대, 경희대, 홍대고요. 차별 심한 학교는 서강대, 성대, 외대, 건대, 동대인데, 성대는 조금 이제 지방 애들을 뽑는 쪽으로 바뀌고 있고, 건대, 동대는 이제 교과 전형에서는 많이 뽑을 거라고 생각을 해요. 그래서 그런 대학의 입장을 이해를 하셔야 돼요. 뭐냐면 그 학업 능력이 검증되지 않은 상태에서는 얘네가 위험을 줄이는 방식으로 접근할 수밖에 없다는 거. 그래서 원주에서는 교과나 수능 쳐져 있는 종합이 유리하다라고 보시면 되고, 학교가 잘못 알고 있는 건 지역차별, 블라인드 해도 지역차별이 좀 있어요. 그러니까 그리고 이제 대학들은 과거 입결 가지고 하거든요. 그러니까 원주나 강원도 지역이 점점 좋아지긴 하겠지만, 평가하는 데이터는 과거 데이터이기 때문에 이제 그 부분을 좀 고려를 하셔야 되고, 그리고 학종에서 전공적합성에 몰두하고 학교 생활에 충실하면 합격할 거라는 게 허상이라는 거예요. 이렇게 접근하시면 입시 망하는 길이고, 이렇게 했기 때문에 잘 못 갔던 거예요, 강원도 지역에서. 그래서 입시 전략 및 활동은 폭넓고 두텁게 해야 되는데, 그리고 학종으로 대학을 가려면, 그래서 전공적합성 이중적으로 가져가셔야 되고, 비교과 활동보다 내신이 중요하고, 세특에 녹여내는 게 중요하고, 최저 없는 학종 6개 전략이 제일 위험하고, 교과를 한두 개 깔아놓고 상향 전략이 최선이세요. 그래서 이제 정시 기준으로는 다 2등급 정도 받으시면 한 건동홍수 라인 정도 가고요. 하나 2등급, 1등급 받으시면 한 경희대, 외대, 서성 낮은과 정도 가시고, 다 3등급 정도 받으시면 그게 인서울 마지노선이라고 보시면 되세요. 문과 기준으로. 그리고 문과 입시 결과를 보면 이제 서울대 선호도가 높고 교대 점수가 좀 상승하고 있고요. 그리고 서울교대를 가거나 연고대, 경인교대 가는 애들도 늘고요. 그래서 문과의 인기학과는 이렇게 돼 있는데, 학종에서는 학과 영향력이 되게 크기 때문에 학종에서 학과를 좀 이중적인 전략으로 가시는 게 되게 중요하고, 서울 지역에서는 그렇게 많이 가는데, 오히려 지방 학생들은 그냥 딱 하나 정해가지고 그것만 파다가 인기 전공일 경우에는 다 떨어지는 경우들이 되게 많아요. 그리고 이제 각 대학 특성화학과들이 인기고요. 그리고 원주 기준으로는 연대 원주 캠퍼스도 좋은 선택이 될 수 있어요. 미래캠이라고 하는데, 성적을 잘 받으면 소속 변경으로 서울로 올라올 수 있으니까. 그리고 정시 이과 기준으로는 다 2등급 정도 받으시면 한 중대, 공대 정도 가시고요. 그리고 하나 2등급 정도 받으면 연대, 공대나 성대, 반시공 정도 가고, 다 1등급 컷으로 찍으면 한 지방의대, 그리고 거의 만점 가깝게 받으면 메이저 의대 정도 간다라고 보시면 되고, 다 3등급 정도 찍으시면 인서울 공대 정도 간다라고 보시면 될 것 같아요. 그 자연계 대입 결과는 의대가 서울대를 능가했어요. 지방에서는 아직도 서울대가 더 좋을 거라고 생각하는데, 지금은 의대가 서울대 웬만한 과를 다 넘어서요. 그리고 치대, 한의대도 되게 건재하고, 그리고 수의대 컷이 많이 올라갔고, 그리고 이제 약대가 들어오면서 이제 수의대나 한의대는, 지방 수의대, 지방 한의대는 약간 컷이 떨어질 수도 있어요. 약대가 들어오게 됐을 때. 그리고 이제
화학생명 계열이 이렇게 인기였는데 이제 화생 계열은 약대가 들어와 버리면 이제 컷이 떨어질 가능성이 높고 컴퓨터 계열이 지금 많이 올라가고 있고요. 그리고 기계, 전기, 전자는 예년 수준인데 건축, 토목, 원자력 뭐 이런 데는 하락하고 있고 서울대는 농대 쪽이 점수가 떨어지고 있고 그래서 이제 약대가 포함되면 의치, 한약수, 석화포 연구 순으로 이제 대입이 된다라고 한성서 뭐 GDU는 뭐냐면 지스트, 디지스트, 유니스트라고 보시면 되세요. 수신지, 정신지와 관련해서는 이제 이렇게 따지시는 게 아니라 우리 아이가 원하는 대학 학과를 선정하시고 수시 지원 가능 내신을 판단을 하시고 이제 위에서부터 이렇게 지원나가시는 거예요. 그렇게 해서 확정하시는 전략을 생각하시면 되고요. 학생부 종합전형 지원 가능 내신은 원주 일반고 기준으로 대략 한 요 정도 기준이 이제 종합 지원 가능 내신인데 사실 보면 종합 지원 가능 내신보다 교과로 붙을 확률이 더 높아요. 최저 맞춰가지고. 그래서 그 부분을 지금부터 준비를 해 놓으셔야 입시에서 좋은 성과를 얻으실 수 있으세요. 입시는 전국 단위의 경쟁이고요. 그리고 객관적인 게 우선이고 그리고 전공적 합성은 세세하게 보는 그렇지 않은 곳이 있는데 이 부분을 잘 이해를 그러니까 서울, 대치나 목동은 이걸 잘 이해하는데 이제 지방으로 갈수록 이 이해를 잘 못하기 때문에 그냥 열심히 하면 된다라는 방식으로 가서 다 떨어지는 거거든요. 그래서 그 부분은 나중에 좀 뭐 한 번 더 찍을 기회가 있으면 좀 자세하게 설명을 드리도록 하고요. 그리고 이제 이렇게 수능이 중요하다라고 보시면 될 것 같아요. 예. 그래서 뭐 준비된 전략의 경우는 이런 어떤 그 결과를 낼 수 있다라고 생각이 들거든요. 앞에 거랑 뒤에 거랑 사실 그러니까 너무 많아가지고 하나에 다 못 넣어서 두 개로 나눈 건데 이런 식으로 입시의 내용을 보여드릴 수 있을 것 같고요. 그래서 정보가 없어가지고 대학을 못 간다는 건 너무 슬픈 일인 것 같아요. 그래서 뭐 정보는 드릴 수 있는데 이제 그거를 잘 믿고 따라오시는 건 이제 학생과 학부모님들의 몫이라고 생각이 들고 제가 마지막에 합격자 뭐 이렇게 사례 같은 걸 올렸던 이유는 이제 제가 10년 동안 입시를 해오면서 이제 어쨌든 입시의 바른 길을 알려드렸었기 때문에 이제 그런 신뢰를 보여드리려고 이렇게 첨부했다라고 보시면 될 것 같아요. 예, 긴 시간 동안 들어주셔서 감사드리고 그리고 뭐 많이 합격하셔서 뭐 나중에 댓글로 뭐 선생님 얘기 듣고 합격해서 되게 고마웠다라는 얘기를 들으면 뭐 그런 보람으로 이렇게 사람들이 살아가는 거라고 생각이 듭니다. 감사합니다.